안녕. 안녕하세요. 막방 고생했어. 일이 못하게 해서 미안해. 뭐가 미안해? 뭐가 또 미안해요? 아니야. 내가 더 미안해. 우리 서로 미안해하지 말자. 저번에도 얘기했는데. 고마워. 정말. 어제도 1위 하게 해주고 절대 미안해하지 말고. 알겠어. 나도 안 할게. 우리 그래도 재밌었잖아요, 이번 활동. 귀걸이 뭐냐고요? 안 빼고 왔다. 헐. 차고 왔네? 그 정도의 사고 아니에요. 뭐 내일 반납하면 되겠지 뭐. 죄송해요. 내 거 아닌데. 아이고야. 그치, 색깔이 그새 또 빠졌죠? 다음 머리색 뭐 할 거냐고? 뭐 할까요? 머리색 뭐 하지? 무지개색? 핑크? 사실 TMI가 하나 있는데 핑크랑 은발 중에 고민했었어요. 이번 배드. 핑크도 살짝 고민을 했었어. 이제 인셉션 때도 핑크를 했었지만 그때랑 지금의 또 핑크라면 또 다른 느낌일 수 있겠다라는 생각에 한번 할라 했는데 핑크는 다음에 하기로 하고 은발로 했습니다. 좀 탈색하고 해보고 싶었어요. 배드랑 조금 잘 어울릴 것 같았어가지고. 그치? 배드엔 이게 좀 어울려 보이죠? 인스타에 고조 코스프레 사진 좀 올려줄 수 있냐고요? 팬사인회 때 고조 사토루 옷 입었었는데 맞아, 보셨구나. 너무 잘 어울린다고요? 감사합니다. 료이키 텐카이 무료 구쇼. 꼬르륵. 다시 할게요. 료이키 텐카이 무료 구쇼. 근데 갑자기 료이키 텐카이 하는데 꼬르륵 전개. 료이키 텐카이. 배고픈 윤토루.